봄철의 뒷바사에는 신들이 내려와 산다. 태양 속에서 압생태의 향기 속에서 은빛으로 철겁을 두른 바다며 야생의 푸른 하늘, 꽃으로 뒤덮인 배어 돌더미 속에 굵은 거품을 일으키며 끓는 빛 속에서 신들은 말한다. 어떤 시간에는 들판이 햇빛 때문에 캄캄해진다. 두 눈으로 그 무엇인가를 보려고 애쓰지만 눈에 잡히는 것이란 속눈썹가에 매달려 떨리는 빛과 색채의 작은 덩어리들 뿐이다. 엄청난 열기 속에서 향초들의 육감적인 냄새가 목을 끓고 숨을 컥컥 말른다. 풍경 깊숙이 마을 주변의 연돌들에 뿌리를 내린 슈녀의 시꺼먼 덩치가 보일락말락하더니 이윽고 확고하고 육중한 속도로 달고 일어나서 바닷속으로 가서 웅크려 엎드린다. 벌써 바닷가로 가슴을 열고 있는 마을을 지나 우리는 도착한다. 노랗고 푸른 세계로 들어가면 알제리의 여름의 대지가 향기 자욱하고 매콤한 숨결로 우리를 맞이한다. 도처의 장미빛 부겐빌리아 꽃이 빌라들의 담너머로 피어오른다. 들 안에는 아직 희미한 붉은 빛의 부용화가 꽃잎을 열고 그림처럼 두툼한 차양 장미와 길고 푸른 붓꽃의 섬세한 꽃잎이 으드러진다. 돌은 모두 뜨겁게 난다. 미나리아 제비꽃빛 버스에서 우리가 내릴 즈음 부직한 고개 장수들은 빨간 자동차를 타고 와서 아침 행상을 돌고 요란한 나팔을 불며 마을 사람들을 부른다. 항구의 왼쪽으로는 마른 돌기단이 유향나무와 금작화들 사이의 폐허로 인도한다. 길은 조그만 등대 앞을 지나서 들의 한복판으로 빠져들어간다. 벌써부터 그 등대 밑에서는 보라, 노랑, 빨간 꽃들, 자욱한 살진 식물들이 요란한 입맞춤 소리를 내면서 바다가 핥아드는 첫 번째 바위들 쪽으로 내려 뻗으면서 자랐다. 부드러운 바람 속 얼굴의 한쪽 편만을 태워주는 햇빛을 받으며 우리는 빛이 하늘에서 내려오는 것을, 주름살 하나 없는 바다를, 그 바다에 빛나는 찌열이 짓는 미소를 물끄러미 바라본다. 폐허의 왕국 속으로 아주 들어가기 전에 우리가 관광이 되는 것도 이것이 마지막이다. 몇 걸음을 옮기면 압생트가 목구멍을 핥힌다. 그것들의 회색빛 솜털이 극한데 없이 폐허를 뒤덮고 있다. 압생트의 정수가 열기 속에서 발효하고 땅에서부터 태양까지 하늘도 취하여 휘청거리게 할 알코올이 이 세상 온누리에 걸쳐 피어오른다. 우리는 사랑과 욕정을 만나기 위하여 한 걸음 한 걸음 나아간다. 우리는 교훈을 찾는 것도 아니오. 위대해진 데 필요하다는 그 어떤 쓸데쓰는 철학을 구하는 것도 아니다. 태양과 입맞춤과 야성의 향기 외에는 모든 것이 어떤 것으로 여겨진다. 나는 굳이 이곳에 혼자 있으려고 애쓰잖아. 나는 흔히 내가 사랑하는 사람들과 이곳에 찾곤 했다. 그들의 모습 속에서 사랑의 얼굴이 지어 보이는 맑은 미소를 읽어보곤 했다. 여기 오면 나는 질서나 절도 따위는 다른 사람들에게 양보해버린다. 나를 온통 휩싸는 것은 자연과 바다의 저 위대한 무분별한 사랑이다. 폐허와 봄의 결혼 속에서 뼈는 다시는 물들이 되어 인간의 손길로 닦여진 저 반대로운 손길을 이제는 다 버리고 자연 속으로 되돌아 있다. 탕녀인 딸들의 귀향을 위하여 대자 있는 꽃들을 아낌없이 피워놓았다. 고대 광정의 포석들 사이로 향일성 식물은 붉고 흰 머리통을 쳐들어 올리고 붉은 제라늄들은 옛적인 가옥이요 사원이요 공공광장이던 자리에 그들의 붉은 피를 쏟아붓는다. 많은 지식을 쌓아 어떤 이들은 신에 이르게 되듯이 기나긴 세월의 풍상으로 이 폐허는 어머니의 집으로 다시 돌아왔다. 오늘에야 마침내 과거가 폐허를 닫아버렸으니 무너지기 마련인 사물의 중심으로 폐허를 다시 인도해주는 저 시원한 힘에 복종하는 것 외에 다른 마음 쓸 것이란 아무것도 없다. 압생트들을 뭉개어 비비며 폐허를 껴안고 애모하며
나의 숨결을 세계의 저 소용돌이치는 입김과 맞춰보려고 애쓰며 보낸 시간이 얼마인가. 야상의 향기와 졸음을 몰고 오는 풀벌레들의 연주 속에 파묻혀서 나는 열기로 숨막힐 듯한 저 하늘에 지탱하기 어려운 장어함에 두 눈과 가슴을 활짝 연다. 본연의 자기가 되며 자신의 심오한 척도를 되찾는다는 것은 그다지 쉬운 일이 아니다. 그러나 슈녀 언덕의 저 단단한 등줄기를 가만히 바라보고 있노라면 나의 가슴은 어떤 이상한 확신으로 차분히 가라앉는 것이었다. 나는 숨쉬는 법을 배우고 정신을 가다듬며 자신을 완성해 가는 것이었다. 저 사원에 오르면 원주들이 태영의 운행을 가늠해주고 그곳에서는 마을이 온통 그 희고 발그레한 벽들과 초록빛 베란다들과 함께 굽어 보이므로 내가 언덕을 하나씩 기어오를 때마다 새로운 보상이 나를 위하여 마련되는 것이었다. 동쪽 언덕 위에 있는 대성당 역시 그러하였다. 성당에는 이제 오직 벽들만 남아있을 뿐 그 성당 뒤에는 커다란 원을 그리면서 땅속에서 파내놓은 석관들이 가지런히 놓여있었다. 그것들의 대부분은 간신히 볼락말락 밖으로 파내어져 있는 것이어서 여전히 한 모퉁이는 땅속에 묻혀있다. 옛날엔 그 석관들에 죽은 자들의 시체가 담겨있었다. 그런데 지금은 설비호와 향꽃무가 그 속에서 자랐다. 생트살자 대성당은 기독교의 사원이었다. 그러나 빈틈으로 들여다볼 때마다 우리들에게 전해오는 것은 소나무와 10불에가 무성한 언덕들, 혹은 약 20m에 걸쳐 그 하얀 강아지들을 뒹굴게 하고 있는 바다, 이 세 개의 음악뿐이다. 생트살자를 떠받들고 있는 언덕은 그 둥성과 편편에서 옛 사원의 도기등돌 사이로 바람은 더욱 드넓게 분다. 아침 햇살 아래 위대한 행복이 우리 속에서 균형을 잡는다. 곧되어 신화를 필요로 하는 사람들은 딱한 사람들이다. 여기에서는 신들이 잠자리가 되고 하루 해의 구름 속에서 그 눈금 노릇을 한다. 여기에 붉은 것이 푸른 것이 졸빛 나는 것이 있구나. 이것은 바다, 산, 꽃들이구나 하고 나는 쓰고 있는다. 그 밑에다 유향나무 열매들을 으스러뜨려 문지른 것이 이토록 좋다고 말하면 될 것을 겉에어 디오니소스에 대하여 이야기할 필요가 있을까? 땅에 살며 이 사물들을 본 사람은 행복하여라. 나는 이 행복한 창가를 노래한 것은 데메테르 신이었던가? 그런 신 따위는 나중에 자연스럽게 생각해보리라. 본다는 건, 이 땅 위에서 본다는 것. 이 교훈을 어찌 있겠는가. 벨레우스의 성제에서도 오직 바라보는 것이면 그만이었다. 여기서조차도 나는 이 세계에 흡족할 만큼 다가서지 못한다는 것을 알고 있다. 나는 전라의 몸이 되어 아직 데이지의 정수로 향기가 배어있는 몸을 풍덩 바닷물에 던져 땅의 전기를 바다에 씻어야 한다. 그리고 그토록 오래전부터 땅과 바다가 입술과 입술을 맞이하고 열망하던 폼을 나의 피부 위에서 맺어줘야 한다. 물 속에 들어오면 도련한 전율, 차디차고 캄캄한 끈끈이 위의 용솟음, 그리고 귀가 먹먹해지는 속으로 빠져든다. 콧물이 흐르고 입안은 쓰리쓰다. 수영을 하면 바닷물 밖으로 물이 번질거리는 두 팔이 솟아나와 햇빛 속에 금빛으로 물들고 전신의 근육이 뒤틀리며 다시 있으면 알친다. 나의 몸 위에 물이 재빨리 미끄러지며 내 두 다리는 물결을 수선스럽게 서야 한다. 그리고 문득 아득해진다. 기슭에 나오면 모래 위에 처박히듯 쓰러져 세계의 한 벌치로 버림받은 바 되어 살과 뼈의 무거움 속으로 되돌아온다. 이제 어리둥절해진 채 가뭇가뭇 내 두 팔에 눈을 던지면 물이 미끄러지면서 드러나는 물기 거친 살과 뒤에 금빛의 솜털과 소금가루. 여기서 나는 사람들이 영광이라고 하는 것이 무엇인지를 깨닫는다. 그것은 거리낄 없이 사랑할 권리. 이 세상에는 사랑이란 단 한 가지뿐이다. 여자의 몸을 깨닫는 것.
그것은 또한 하늘에서 바다로 내려오는 신기한 기쁨의 빛을 자신의 몸에 껴안는 것이다. 잠시 후 내 몸속에 그 향기가 스며들게 하기 위하여 내가 압상토의 눈을 던지게 되면 나는 모든 선입견을 물리치고 하나의 진실을 성취하고 있다는 것을 의식하게 되리라. 그 진실은 태양의 진실, 그러나 동시에 나의 죽음의 진실이다. 어떤 의미에서는 내가 지금 도박하고 있는 것은 분명 나 스스로의 삶이다. 뜨거운 노래 맛이 나는 삶, 바다의 숨결과 이제 막 노래하기 시작하는 내 미소리로 가득한 삶. 미풍은 서늘하고 하늘은 푸르다. 나는 내게 맡겨진 이 삶을 사랑한다. 이 삶의 이야기를 자유롭게 해보고 싶다. 이 삶은 나의 인간 조건에 대하여 긍지를 갖게 해준다. 뭐 그렇게 자랑스러워할 건 없어 라고 사람들은 흔히 말하지만 분명 자랑스러워할 만한 것이 있다. 이 태양, 이 바다, 젊음이 흉소숨치는 이 가슴, 소금맛이 나는 나의 몸, 그리고 부드러움과 영광이 노란빛과 푸른빛 속에서 서로 만나는 장대한 무대장치가 바로 그것이다. 바로 이것을 정복하기 위하여 나의 힘과 능력을 모두 바쳐야 한다. 여기서는 그 무엇도 내 본연의 모습을 그르치지 않는다. 나는 나 자신의 그 어느 부분도 버리지 않는다. 나는 아무런 가면도 쓰지 않는다. 그네들의 모든 처짓을 따위에 못지않은 저 어려운 삶의 지혜를 자물성 있게 깨우쳐가면 되는 것이었다. 정오가 조금 못되어 우리는 폐허를 지나 바닷가의 조그만 카페로 돌아온다. 태양의 징소리와 온갖 색채로 쩌르렁쩌르렁 울리는 머리에는 그늘이 짙게 들인 홀과 얼음같이 차가운 초록빛 화카닉 차 한 잔의 환영이란 얼마나 신선한 영접인가. 밖에는 바다, 그리고 먼지로 불타는 듯 뜨거운 길. 식탁에 앉아서 깜박거리는 속눈썹 사이로 뜨겁게 배가르는 하늘의 갖가지 아롱지는 빛을 붙잡아 보려 애쓴다. 땀에 젖은 얼굴, 그러나 입고 있는 가뿐한 천의 옷에 감싸여 서늘한 몸으로 우리는 이 세계와의 하룻날에 나른한 행복을 한껏 펼친다. 이 카페는 먹을 것이 신통치 않다. 그러나 과일은 많다. 특히 이로 깨물어 턱에 과즙이 흐르도록 하며 먹는 복숭아가 많다. 과역의 이를 깊숙이 받고 나는 내 피가 쿵쿵 울리면서 귀에까지 올라와 전해지는 소리를 듣는다. 나는 두 눈을 활짝 열고 본다. 바다 위에는 정오의 엄청난 진모, 아름다운 존재들은 저마다 제 아름다움에 대한 타고난 긍지를 지니고 있다. 세계는 오늘 온 사방으로 저의 긍지를 수면하게 한다. 이런 세계 안에서 무엇 때문에 내가 삶의 기쁨을 부정하겠는가? 그렇다고 삶의 기쁨 속에만 온통 빠져있을 것도 아닌 바에는 행복해진다는 것이 부끄러운 일은 아니다. 그러나 오늘날에는 바보들이 판을 친 세상이다. 생명을 두려워하는 자를 나는 바보라고 부른다. 오만이라는 것에 대해서는 귀가 부드럽 얘기 들은 바 있다. 알고 있겠지요. 그건 사탄의 제약이랍니다. 조심해야 돼요. 그러다가는 탈선을 하게 되고 정력을 당대하게 된답니다. 라고 사람들은 떠들어대는 것이었다. 그 후 과연 나도 배웠다. 보통 종류의 자만심은 그러나 또 다른 어느 때에는 이 세계가 온통 내게 주겠다고 모이려 하던 삶의 긍지를 소리쳐 요구하지 않을 수가 없다. 티파사에서는 나는 본다라는 말은 나는 믿는다라는 말과 같은 값의 뜻을 지녔다. 그리하여 나는 내 손에 만질 수 있고 내 입술에 애무할 수 있는 것을 부정하려 비좁하지 않는다. 나는 그것으로 무슨 예술작품을 만들어보고 싶은 욕심은 조금도 없고 다만 그것에 대해 그냥 이야기나 해보고 싶은 마음뿐이다. 그 두 가지는 서로 다릅니다. 나에게 팀파선은 이 세계에 대한 어떤 관점을 간접적으로 암시하기 위하여 사람들이 그려놓은 무슨 극중 인물들 같이 보인다. 그 인물들처럼 티파선은 증언한다. 그것도 씩씩하게. 티파선은 오늘 나의 인물이다. 그 인물을 쓰다듬고 묘사하노라면 나의 도취감은 끝이 없을 것만 같이 여겨진다. 사는 시간이 따로 있고 삶을 증언하는 시간이 따로 있는 법이다.
그리고 창조하는 시간도 따로 있다. 그건 좀 덜 자연스러운 행위이다. 나는 오직 내 몸 전체로 살고 내 마음 전체로 증언하면 된다. 뒷바사를 살고 그것을 증언할 일이다. 예술 작품은 그 뒤에 올 것이다. 거기에 바로 자유가 있는 것이다. 내가 하루 낯을 넘도록 뒷바사에 머무는 법은 절대로 없었다. 어떤 것을 흡족하게 보기 위해서는 오랜 시간이 필요하듯이 어떤 풍경을 너무 보아서 물려버린 때가 언제나 오기 마련이었다. 꼬진하고 보지 않고 너무 뚫어지게 들여다본 탓으로 마침내 그것의 삭막한 면이나 찬란한 구석을 발견하게 되는 얼굴들이나 마찬가지로 산이나 하늘, 바다도 어떤 새로운 기운을 입어 모를 겪을 필요가 있다. 단지 한동안 잊어버리고 있다가 다시 보기만 해도 세계가 새롭게 보이는 것이 신기하다고 감탄해야 할 터인데 사람들은 너무 빨리 실증이 난다고 불평한다. 저녁 무렵이면 나는 국도 연변에보다 더 가지는 다듬고 가꿔놓은 공원 한쪽으로 되돌아 나오곤 했었다. 향기와 태양의 소용돌이에서 벗어나와 이제는 저녁 기운으로 서늘해진 대기 속에서 정신은 차분히 가라앉고 긴장이 풀린 몸은 몰리도록 맛본 사랑이 남긴 내적 지문을 음미하고 있었다. 나는 벤치에 앉았다. 해가 저물어감에 따라 점점 둥그러지는 들판을 고즈넉히 바라보고 있었다. 나는 흡족하였다. 내 머리 위로 한 그루의 석류나무가 봄의 모든 희망을 송두리째 고고무려진 주먹처럼 봄이 받은 껍질을 닫고 있는 꽃봉오리들을 늘어뜨리고 있었다. 내 뒤에는 로즈메리가 피어 있었다. 나는 오직 그것들의 알코올 같은 향기만을 느낄 수 있을 뿐이었다. 나무들이 사진들처럼 구름가를 두르고 있었고 더 멀리는 바닥에서 그 위로 하늘이 마치 고장난 돛배처럼 저의 모든 따뜻함을 드리고 있었다. 내 마음속에는 야릇한 기쁨이 고유한 의식에서 생기는 바로 그 야릇한 기쁨이 일고 있었다. 배우들이 자기 역을 잘 해냈다고 의식할 때 더 정확하게 알아서 자기의 몸짓과 자기가 본한 이상적인 인물의 몸짓을 잘 일치시키고 사전에 만들어놓은 그림 속으로 문득 뛰어들어가서 바로 자신의 심장으로 생명을 불어넣어 생동하게 만들었다는 의식을 가질 때 그들이 느끼는 특상 감정이었다. 그때 내가 느꼈던 것은 바로 그 감정. 내가 나의 역을 잘 해냈다는 그 느낌이었다. 나는 인간으로서 내가 맡은 일을 다했다. 내가 종일토록 기쁨을 누렸다는 사실이 성공로까지는 아니라 하더라도 이런 경우에는 행복해진다는 것만을 하나의 의무로 삼는 인간의 조건이 감동적인 완수라고 여겨지는 것이었다. 그때야 비로소 우리들은 어떤 고독을 되찾게 되는 것이다. 그러나 이때 되찾는 고독은 만족감을 동반한다. 이제 나무들마다 가득히 새들이 깃들었다. 대지는 어둠 속으로 잠겨들기 전에 천천히 숨을 내쉰다. 잠시 후 첫 번째 별이 뜨면 밤의 장막이 이 세계의 무대 위로 내릴 것이다. 대낮에 찬란하던 제시는 그날 날마다의 죽음으로 되돌아가리라. 그러나 또 다른 신들이 찾아올 것이다. 더 많은 어둠을 위하여 그녀들 황폐한 얼굴들이 그 사이에 대제의 심장 속에서 태어날 것이다. 적어도 지금은 모래 위에 끊임없이 와서 부딪히는 파도가 황급빛 꽃가루들이 넘실대는 저 공간을 건너 나에게까지 밀려오고 있었다. 바다, 들판, 침묵, 이 땅의 향기, 이 모든 향기로운 생명으로 내 전신이 가득 차고 나는 이 세계에 벌써 금빛으로 익은 과일을 깨물며 그 달고도 강렬한 가즙이 내 입술을 따라 흐르는 것을 미칠 듯한 감동으로 느끼고 있었다. 아니다. 중요한 것은 나 자신도 이 세계도 아니다. 다만 세계로부터 나에게로 사랑이 태어나 이어지게 하는 저 화합과 침묵이 중요할 따름이다. 나는 그 사랑을 오직 나 혼자서만 누리려고 담을 만큼 약하지는 않다. 태양과 바다로부터 태어나서 그의 단순성 속에서
위대함을 찾아낼 줄 아는 저 활력에 차고 옷을 하는 한 종족. 바닷가에 우뚝 서서 그네들 하늘에 눈부신 미소에 음모의 미소를 던져보내고 있는 그 종족 전체와 사랑을 나누려는 의식과 그것을 사랑으로 삼는 자부심이 내게 있으므로